สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่ค่ะ ที่เข้ามาติดตามรับชมรับฟัง ในทางช่องของเจ๊ตาพารวยเนาะค่ะ ช่องยูทูบเนาะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อแลงลาวพัฒนาออกพี่น้อง 2 ทุ่มครึ่ง ประวัติของเซียนหนุ่มค่ะ เห็นอยู่นี่ ของเซียนหนุ่ม 412 24 ล่างค่ะ ตัวเน้นตัวเจาะเซียนหนุ่ม เข้าไปตัวเน้นตัวเจาะเลยค่ะ แล้วก็บ่ได้กลับเนาะ เข้าไปตรงๆ สามตัวโต๊ดค่ะ เพิ่นเข้า 124 เนาะ ลาวออก 412 เนาะค่ะ ลาวพัฒนาของวันที่ 27 เนาะ เซียนหนุ่ม มีไผได้ไผตามบ่น้อ ดีใจนำเด้อค่ะ ไผได้ มีไผได้นำบ่ เซียนหนุ่มเนาะ เข้าไปสามตัวโต๊ด แล้วก็ตรงๆ 24 เนาะค่ะ ไผได้ก็ดีใจนำค่ะ ดีใจนำ สองงวดติดแล้วค่ะ เซียนหนุ่ม สองงวดติด มาตามต่อไปใหม่ มื้อแลงเนาะค่ะ มื้อแลงวันที่ 29 กราบขอบบุญขอบคุณเซียนหนุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง มาลุ้นกันต่อค่ะ แนวทางใหม่ของเซียนหนุ่ม วิ่งรูดค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 5 สองตัวสี่หาง 57 76 58 86 ค่ะ เบิ้ล 66 55 สามตัวสามหาง 678 658 665 ค่ะ วิ่งรูดเด่นท่อกัน 6 กับ 5 เน้น 76 กับ 58 ค่ะ สามตัวนี่สองหาง 678 658 ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่ม ไปต่อกับเซียนหนุ่มมื้อแลงเนาะค่ะ ลาวพัฒนา 2 ทุ่มครึ่ง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางเนาะค่ะพี่น้อง พิจารณาเอา แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนหนุ่มมื้อแลง แคปหน้าจอไว้ลุ้นกันเนาะค่ะพี่น้อง แคปหน้าจอแล้วไปต่อ เลขล็อกกิ๊กค่ะ เลขล็อกกิ๊ก สาวน้อยหน้ามนคนขยัน สาวน้อยหน้ามนคนน่ารัก 412 24 หลุดไป หลุดแล้วหลุดเลยเนาะค่ะ ไปใหม่ไปต่อกับเลขล็อกกิ๊ก เจ๊ตาเป็นกำลังใจให้เด้อค่ะ หลุดแล้วหลุดเลยบ่เป็นหยัง เป็นเพียงแนวทาง เป็นกำลังใจให้กันและกันเหมือนเดิมเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงเนาะค่ะ มาไปต่อค่ะ เป็นมื้อใหม่แล้ว มาไปใหม่กับเลขล็อกกิ๊ก ไปใหม่ไปต่อลุ้นใหม่เนาะค่ะ เลขล็อกกิ๊กลาวพัฒนา วิ่งรูดเพิ่นให้มาตัวเดียวค่ะ 5 5 แล้วก็สองตัวค่ะ สี่หาง 56 57 50 50 เอ้า เป็นหยังก็ 50 อีกพี่น้องบัดนี้ เจ๊ตา บ่แม่นแล้วเด้อเนาะ ต้องเป็น 51 เนาะ เอาอีกแล้วเจ๊ตาเจ้า เป็น 51 เนาะค่ะ อ้าว เฮ็ดจั่งใดน้อ อ่านมาได้ไกลแล้วพี่น้อง อ่านมาได้ไกลแล้ว กลับบ่ได้แล้ว เป็น 51 เนาะพี่น้องเนาะ เอาตัวนี้ออกเนาะ โอ้ย เจ๊ตาเอ้ย ว่าติ แม่นหยังน้อนี่ ว่าติ 50 51 ค่ะ อ่านได้มาไกลแล้วแหมพี่น้อง คืนบ่ได้ล่ะ ตัดตอนตั๊ว ว่าติ บ่เป็นหยังดอกเนาะ บ่ตัดบ่ต่อล่ะพี่น้อง มันเสียเวลา เอาสามตัวค่ะ สามตัว 057 756 โอ้ยเนาะ ขออภัยหลายๆ บ่เรียบร้อยแท้เจ๊ตานี่ วิ่งรูดค่ะ เด่นเนาะ 5 เน้น 57 กับ 50 ค่ะ นี่ 51 เด้อพี่น้อง บ่แม่น 501 เด้ บ่แน่เด้ อิหยังก็เกิดขึ้นได้เนาะพี่น้องเนาะ อันสองตัวไปเฮ็ดสามตัวให้เพิ่น อะไรก็เกิดขึ้นได้ ขอโทษขออภัยหลายๆ ค่ะ แคปหน้าจอค่ะ ไผจะไปต่อกับเลขล็อกกิ๊ก เลขล็อกกิ๊กค่ะ ไปต่อมื้อแลงเนาะ ไปต่อค่ะ เซียนซุ่มค่ะนี่ ลาวพัฒนาของเซียนซุ่ม เข้าบ่ บ่เดินเนาะค่ะ เซียนซุ่ม ไม่เดิน มาไปต่อไปใหม่ค่ะ เจ๊ตาให้กำลังใจคือเก่า เซียนซุ่ม มาไปใหม่คือเก่า ลาวพัฒนา กราบขอบบุญขอบคุณเซียนซุ่มค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณหลายๆ ค่ะ แนวทางเก่าหลุดไปใหม่มาเนาะพี่น้อง บ่เป็นหยังเนาะ ไปต่อ ไปต่อมื้อแลง 2 ทุ่มครึ่งค่ะ เซียนซุ่มวิ่งรูดเพิ่นให้มา 4 กับ 5 เนาะค่ะ 4 กับ 5 4 กับ 5 สองตัวสี่หาง 56 46 54 เอ้ย 57 46 57 47 เบิ้ล 44 55 ค่ะ สามตัวสามหาง 456 445 547 วิ่งรูดเด่นท่อกันค่ะ เพิ่นเด่นท่อกัน 4 กับ 5 สองตัวเน้น 46 กับ 57 ค่ะ สามตัวเน้นสองหาง 456 547 แคปหน้าจอค่ะ ไผจะไปต่อกับเซียนซุ่ม ไผจะไปต่อกับเพิ่น แคปหน้าจอค่ะ ไปต่อ เซียนจิระค่ะ เซียนจิระ แนวทางใหม่เพิ่นมาแล้ว วันที่ 27 ที่ผ่านมาค่ะพี่น้อง 27 ที่ผ่านมา 412 24 บ่เข้า ให้เบิ่งประวัติจักหน้อยเนาะค่ะ หลุดไปเก่า เก่าหลุดไปใหม่มาเนาะค่ะ เจ๊ตาให้กำลังแรงใจค่ะ ให้กำลังใจกันคือเก่าเหมือนเดิม กราบขอบบุญขอบคุณเซียนจิระที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง หลุดไปก็กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะ ผู้เพิ่นเข้ามารับชมรับฟัง ก็ขออภัยแทนเซียนผู้เพิ่นแนวทางเพิ่นบ่เดินเนาะ มาไปต่อค่ะ ไปต่อมื้อแลง เซียนจิระลาวพัฒนา วิ่งรูดเพิ่นให้มา 4 4 ตัวเดียวค่ะ สองตัวสี่หางค่ะ 43 45 46 44 สามตัวสองหาง 345 346 วิ่งรูดเด่นตัวเดียวเนาะค่ะ 4 สายวิ่งสายรูด สายวิ่งสายรูด สองตัวเน้นสองหางค่ะ 45 กับ 46 สามตัวเน้นทั้งสองหางเนาะค่ะ 345 346 ของเซียนจิระ แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ไว้ลุ้นกันมื้อแลง 2 ทุ่มครึ่งค่ะ ลาวพัฒนาออกไปลุ้นกันใหม่เนาะค่ะ มื้อใหม่วันใหม่แล้ว ไปใหม่เนาะพี่น้อง ไปใหม่ ถ้าเผื่อโชค ถ้าเผื่อหมานเนาะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง กับเซียนจิระเนาะค่ะ ให้มันหมานกัน ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเนาะ สุขภาพมาก่อนเด้อค่ะ ดูแลสุขภาพกัน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ